报道。国际新闻来看，美国总统拜登甲南韩总统尹锡悦昨伫白宫宣布华盛顿宣言，内容包括美国会伫南韩部署核子动力潜舰来遏制北韩的侵略。拜登嘛，阁强调讲维护台海和平稳定的重要。美国白宫安排隆重盛大仪式迎接南韩总统尹锡悦翁仔姐来访，美国总统拜登翁仔姐嘛来亲身迎接。伫个美韩同盟70周年的时阵，南韩总统让12年，搁再去美国做国事访问，双方发表华盛顿宣言。华盛顿宣言伊的内容包含自1980年以后，定新部署核潜舰到朝鲜半岛的水核，两个领导人的会谈嘛有讲到台海的问题。Today, we discussed our work together on promoting peace and stability in the Taiwan Straits, ensuring freedom of navigation in the South China Sea and beyond. 북한의 위협에 대응하여 핵과 전략무기 운영 계획에 대한 정보를 공유하고 한국의 첨단 재래식 전력과 미국의 핵 전력을 결합한 공동 작전을 期间是5天的国事访问，白宫嘛有规划国宴来款待。美国有引讲加强双方的军事训练、信息共享，也阁有战略资产转移的合作，来提悬对北韩呛毒的威吓力。对进前五角大楼涉密案意外来爆发出美国监控南韩这的盟友。尹锡悦受访的时阵，伊有讲有小可外交，毋过未影响到韩美同盟的信任。也若美国通过晶片法案限制中国投资，拜登强调讲，这个用意毋是要来伤害中国。Over $200 billion in long-term investment in semiconductors, and we're rebuilding the economy of the United States with those semiconductors. It's not designed to hurt China. 因为晶片法案规定，都要来分享超额利润，引发南韩三星电子甲 SK 海力士烦恼。拜登强调讲，南韩经济若是发展了好，绝对是符合美国的利益。韩美嘛会当对更较在的供应路线来得到好处。公司新闻，郑依仁编译。